한국 메이크업 아티스트 포니가 알려주는 털결 느낌 브로우 비법. 칼갈 필요 없는 자동 아이브로우 펜슬. 돌리기만 하면 날붓 모양. 0.15mm 초슬림 필기구로 머리카락 두께의 섬세한 라인 구현. 기술 불필요. 초보자도 자연스러운 와일드 브로우 완성. 일반 아이브로우처럼 두껍게 번지거나 심절단 걱정 제로. 겹쳐 바르더라도 결감 없는 선명한 털결 표현. 고밀도 심으로 힘주어 그려도 끊어짐 없음. 갈필 필요 없는 사포질 설계. 뭉툭해진 필기는 사포에 몇 번 문지르면 오케이. 24시간 워터프루프 번짐 없음. 출퇴근 쇼핑 데이트 완벽 대응. 오늘 주문 시 연중 최저가. 2개 39,900원, 4개 49,900원. 만족하지 않으면 언제든 반품 가능. 지금 바로 구매하세요. Say don't call me now, 'cause I'm there for you.